무더운 밤에 밤새 코골이 하느라 잠을 자도 잔 것 같지 않아서 몸이 찌뿌듯한 분들 많이 계시죠. 단순히 남부끄러운 습관인 줄 알았던 코골이가 심할 경우에는 당뇨에 심지어 뇌졸중까지 부를 수 있다고 하는데요. 네, 보다 자세한 내용 고려대학교 안암병원 수면센터 신철 교수와 함께 알아보도록 하겠습니다. 안녕하십니까? 예, 안녕하세요. 네, 이 코골이가 심한 경우에는 단순히 좀 잠을 잘 못 자서 불편한 것뿐 아니라 여러 좀 심각한 질환까지 유발할 수 있다고 하는데요. 구체적으로 네. 어떤 질환들이 있습니까? 예, 보통 이제 질환은 뇌졸중이라든가 고혈압, 심혈관 질환, 당뇨, 비만 여러 가지 등등의 질환을 유발하지만 이제 특히 증상이 있느냐 없느냐가 굉장히 중요합니다. 증상이 전형적인 코골이와 무호흡의 증상이라는 것은 아침에 일어나도 개운하지가 않고 입마름이 있거나 낮에 이유 없이 주간 졸림증이 심하다거나 만성 피로 내지는 기억력 감퇴, 집중력 감퇴, 두통이라든가 어지럼증이 동반될 때는 특히 치료가 받아야 되는 현상이라고 볼 수 있겠습니다. 만성 피로나 두통 같은 거야 그럴 수 있다 치겠지만 코골이가 심할 경우에 뇌졸중까지 불러올 수 있다는 건 좀 이해가 잘 안 되는데요. 그 이유에 대해서 좀 자세하게 설명을 해주시죠. 예, 뇌졸중의 대부분의 원인은 이제 혈압이 높을 때 생기는 현상이죠. 그런데 이 코골이 자체가 스트레스 호르몬을 유발하기 때문에 스트레스 호르몬이 유발되면서 우리 몸의 교감신경을 흥분시키면 혈압이 상승됩니다. 혈압이 상승되면은 뇌혈관이 손상이 있게 되고 뇌혈관이 터지면은 뇌출혈이고 뇌혈관이 막히면 뇌경색이라고 우리가 유발된다고 보시면 됩니다. 네, 코골이 자체가 스트레스를 유발해서 뇌출혈, 뇌경색 이렇게까지 갈 수 있다고 하셨는데 네네. 실제로 코를 골 때는 우리 몸에서 그 뇌에서는 어떤 활동이 일어납니까? 뇌에서는 우리가 코를 골 때 코골이 자체가 어떻게 보면은 뇌진탕을 유발하는 거나 똑같다는 현상이 논문이 많이 나와 있습니다. 그 자체가 뇌를 흔들기 때문에 뇌에 일단 무리가 가는 거는 맞고요. 또 한 가지는 스트레스 호르몬이 나와서 혈압을 올리면은 제일 문제가 되는 게 뇌혈관에 손상을 준다는 거죠. 그래서 뇌혈관 손상이 오면은 뇌경색이라든가 뇌출혈을 유발할 수 있다는 것입니다. 네. 예, 코골이가 심하면은 뇌출혈이라든가 이런 뇌졸중 유발할 수 있다는 내용에 대해 설명해 주셨는데 이게 심지어 심해지면 당뇨까지 영향을 미칠 수 있다고 합니다. 그 이유는 무엇입니까? 예, 일단 당뇨라는 거는 당이 올라가고 당을 낮추기 위한 호르몬이 인슐린인데 둘 중에 하나가 문제죠. 당이 너무 많이 올라가거나 인슐린이 분비가 안 되거나 그런데 코골이는 자체가 아까 말씀드린 것처럼 스트레스 호르몬인 코티솔이라는 호르몬을 분비를 시키고 또 교감신경을 흥분시키면 혈당이 올라갑니다. 우리 몸 안에 혈당이 올라가면 그걸 낮추기 위해서 췌장에서 인슐린 분비가 돼서 인슐린이 혈당을 낮춰줘야 되는데 이게 장기적으로 10년, 20년을 끌다 보면은 췌장에 인슐린 분비하는 세포가 노화가 돼서 당을 낮출 수 없게 된다고 보시면 됩니다. 네. 그렇다면 이 코골이가 심한 경우에는 당뇨나 기타 다른 질환을 갖고 있는 환자의 치료에 좀 방해가 된다고 볼 수 있을까요? 그렇죠. 치료가 예를 들어서 당이 조절이 잘 안 된다. 혈압이 조절이 잘 안 된다. 이런 경우에는 반드시 코골이나 무호흡이 있는지 확인해 보실 필요가 있고요. 그 반대로 코골이나 무호흡이 있어서 당이나 혈압이 조절이 안 되는 분들은 치료를 했을 때, 코골이나 무호흡을 치료했을 때 혈압과 당이 조절이 잘 되고 또 한 가지는 거의 정상 레벨까지도 갈 수 있는 그래서 초기의 당뇨나 초기의 고혈압 환자분들한테는 특히 초기 진단, 초기 치료가 굉장히 중요하다고 볼 수 있겠습니다. 네, 코골이가 가볍게 볼 문제가 아니었군요. 네네. 그렇다면 코골이가 왜 일어나는지 또 코골이와 수면 무호흡증의 차이점이 무엇인지도 좀 설명을 해주시죠. 예, 코골이는 이제 기도 자체가 좁아지면서 일어나는 게 기도 자체가 좁아지면은 기도가 저항이 심해져서 그 입 주위에 있는 조직들이 떨리는 소리를 우리가 코골이라고 하고요. 그 완전히 막혔을 때, 10초 이상 막혔을 때 우리가 수면 무호흡이라고 얘기를 합니다. 문제는 10초 이상 막힌 것이 시간당 5번 이상 일어났을 때 우리가 수면 무호흡이라고 얘기하고요. 그러면 산소 공급이 적어지겠죠. 그러면서 주간 졸림증이라든가 낮에 만성 피로가 일어나면 수면 무호흡 증후군이라는 말을 씁니다. 이때 산소가 떨어짐으로써 산소가 떨어지면은 교감신경이 흥분이 되는 거죠. 그래서 당도 올라가고 여러 가지 스트레스 호르몬도 올라가고
그러면서 이제 만성 질환들을 유발하게 된다고 보시면 됩니다. 네. 흔히 뭐 코골이 하면 중년 남성과 좀 잘 어울리는 단어가 아닌가 이런 생각이 드는데요. 네. 이 코골이가 유난히 좀 심한 연령대가 따로 있을까요? 네네. 이제 특히 코골이는 제일 많은 원인은 비만입니다. 사실은. 특히 이제 복부 비만인데요. 그것이 한 60에서 80% 차지하고요. 이제 나이 50대가 넘어가면은 남자 여자 할 것 없이 코골이가 거의 비슷해집니다. 그 이유는 여성에서는 여성 호르몬이 감소하기 때문에 폐경기가 오면서 그러면서 기도에 탄력이 떨어져서 기도가 잘 막히죠. 그래서 이제 오는 경우가 있고요. 남성 같은 경우는 남성 호르몬이 55세 전후로 해서 감소를 하게 돼 있어요. 감소를 하면은 역시 기도에 탄력이 떨어져서 코골이가 오게 되고 심하면 무호까지 유발하게 됩니다. 그렇다면 이제 심한 코골이와 수면 무호흡증 어떻게 치료를 해야 될까요? 예, 이제 제일 중요한 거는 집에서 할 수 있는 방법은 옆으로 주무시는 방법이 굉장히 효과가 있습니다. 옆으로 주무시면은 현재 코골이나 무호흡이 50% 이상 감소할 수 있고 옆으로 주무시는데도 불구하고 코골이와 무호흡이 있을 때는 반드시 전문 수면 클리닉을 찾아서 그 원인을 정확하게 파악하고 그 원인에 따른 치료를 받는 것이 좋다고 볼 수 있겠습니다. 네, 이렇게 코골이를 하게 되면 이제 스트레스가 발생을 하게 돼서 교감신경이 흥분돼서 많은 문제가 발생한다고 하셨지 않습니까? 네네. 혹시 코골이를 하게 되면 옆에서 같이 잠을 자는 사람에게도 이런 스트레스 때문에 안 좋은 것들이 생길 수 있을까요? 예, 아주 좋은 질문이신데요. 코골이를 하시는 분의 옆에 있는 분은 불면증을 유발하게 되죠. 잠을 못 자게 되죠. 그러니까 그 스트레스, 옆에서 주무시는 분이 예를 들어서 탱크가 지나가는 소리가 들리는데 그 옆에서 주무시는 분이 잠이 들겠습니까? 잠 들기도 힘들고 잠을 들었다가도 자주 깨고 아침 일찍 일어나고 이제 이런 현상이 일어나서 불면증을 유발하게 됩니다. 그래서 코 고시는 분들 옆에 있는 분들도 좀 생각을 해주셔야 되고 또 옆에 있는 분이 정확하게 진단을 할 수 있는 정보를 다 가지고 계십니다. 그래서 코골이 진단 받으러 가실 때는 옆에 계신 분이 같이 가가지고 정확한 그런 어떤 조언을 해주시는 게 진단을 하는데 중요하다고 볼 수 있겠습니다. 네, 코골이에 대해서 지금까지 고려대학교 안암병원 수면센터 신철 교수와 함께 이야기 나누었습니다. 교수님 오늘 말씀 감사합니다. 예, 감사합니다.